ވައްކަން ކޮށްގެން ތިބެ މި މަޖިލީހުން ނުބަލާނަމޭ ކިތަންމެ ވަރަކަށް ވިދާޅުވި ކަމުގަ ވިޔަސް ވެސް، ވައްކަން ނުކުރާ ކަމަކަށް ނުވާނެ. ވައްކަން ކުރި ކަމަށް އޮޑިޓަރ ޖެނެރަލް ވިދާޅުވެފައި މިއޮތީ ވަރަށް ސާފުކޮށް. އަދި އެއީވެސް ކުރިން ހުރި އޮޑިޓަރ ޖެނެރަލް ބޭރުކޮށްލާފަ، ރައީސް ޔާމީން އައްޔަނު ކުރެއްވި އޮޑިޓަރ ޖެނެރަލް މިއޮތީ ވިދާޅުވެފަ 1.22 ބިލިއަން ރުފިޔާގެ ވައްކަން ކޮށްފިއޭ. ދެން އެ ހުރިހާ ފައިސާއެއް ދިޔަ ކަމަށް މި ވިދާޅުވާ ކުންފުނި އެސްއޯއެފުން އެބަ ވިދާޅުވޭ ތިމެންނަމެން އެ ފައިސާ ޖަމާކޮށްފަ މިވަނީ ދައުލަތުގެ އެކި އެކި ބޮޑުންގެ އެކައުންޓުތަކަށޭ.